আসসালামু আলাইকুম। আজকের গন্তব্য আমরার ভোলাগঞ্জ সাদা পাথর। আমরা শহরেদি না ঘুরাইয়া হরিপুর থাকি এয়ারপোর্ট রোডো উঠি গেলাম গিয়া ভোলাগঞ্জ রোডো। রাস্তার আশেপাশে প্রকৃতির সৌন্দর্য দেখতে দেখতে আমরা গিয়া পৌঁছি গেলাম ভোলাগঞ্জ 10 নম্বর। নামিয়াউ যে ভিউ দেখলাম, আপনারারে দেখাইলাম, মাশাআল্লাহ, মুগ্ধ হওয়ার মতো। গাড়ি থাকি নামিয়া গাড়ি পার্কিং করিয়া রওনা দিলাম নৌকার ঘাটর দিকে। ভিডিওর শেষ পর্যন্ত লগে থাকউক্কা, দেখবা চমৎকার কিছু দৃশ্য। ঘাটো যাওয়ার আগে দেখা অইলো ওখানোর স্থানীয় কিছু ভাই ব্রাদার্স অকলর লগে। তারার লগে কিছু গপশপ করিয়া চা টা খাইয়া নৌকার ঘাটো গেলাম। নৌকা মাতা শেষ, আমরা নৌকাত উঠলাম আর রওনা দিলাম স্পটর উদ্দেশ্যে। আমরার লগে আছইন ওখানোর স্থানীয় একজন কাউসার আহমদ। নৌকা স্পটর দিকে যত আগুয়ার আমরা তত মুগ্ধ অইয়ার। আপনারাও দেখতে থাকউক্কা, যত দেখবা তত মুগ্ধতা বাড়বো। স্পটো যাওয়ার আগে নৌকার থাকি দেখা যায় প্রকৃতি যেন নিজেই মুগ্ধ অইয়া দাঁড়িয়ে আছে। নৌকা থাকি নামিয়া একটু জাগা আটিয়াউ পৌঁছি গেলাম স্পটো। পৌঁছিয়াউ নামি গেলাম পানিত। পানিত নামিয়া করলাম গোসল, করলাম আনন্দ উল্লাস আর কাটাইলাম সময়। এক কথায় দারুণ অভিজ্ঞতা, আপনারা আইলে অনুভব করতে পারবা। সিলেটর কোম্পানীগঞ্জ উপজেলার ভোলাগঞ্জ সাদা পাথর প্রাকৃতিক সৌন্দর্যের এক অপার লীলাভূমি। স্বচ্ছ পানির নিচে সাদা পাথর, মেঘালয়র পাহাড় আর সবুজ প্রকৃতি, সব মিলে এক স্বপ্নময় দৃশ্যপট। অনেকে আবার কইবা যোগাযোগ ব্যবস্থা কইলায় না। আম্বরখানা থাকি ডাইরেক্ট বাস অথবা সিএনজি পাইবায়, সরাসরি জাগাত আইতে পারবায়। ভিডিও ছোট, এর লাগি বিস্তারিত কওয়া সম্ভব নায়। ডিজিটাল যুগ, একান্ত প্রয়োজনে গুগল ম্যাপ অনুসরণ করতে পারইন। আশা করি আপনারারে বুঝাইতাম পারছি। ভোলাগঞ্জ সাদা পাথর আমরার ঘুরাঘুরি শেষ, আমরা যা দেখছি তা আপনারারে দেখানির চেষ্টা করছি। সংক্ষিপ্ত ঘুরাঘুরি শেষ করি আমরা রওনা দিলাইছি। শেষ মুহূর্তে আজিম আহমদ আকাশর লগে দেখা। ভোলাগঞ্জ গেলে তাইন খাওয়া দাওয়া না করাইয়া ছাড়ইন না, আজও তার ব্যতিক্রম নায়। সব শেষ করিয়া আমরা আবার আমরার হরিপুরর উদ্দেশ্যে রওনা।